สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาจะลงแนวทางของรัฐบาลไทยเด้อค่ะ รัฐบาลไทยจะเป็นวันที่ 1 มีนาเนาะค่ะ เห็นอยู่นี่ประวัติของเลขล็อกกิ๊กวันที่ 16 กุมภาที่ผ่านมาค่ะ เลขล็อกกิ๊กรัฐบาลไทยสามตัวบนเข้า 563 ค่ะ สามตัวบน 07 ล่าง ของเลขล็อกกิ๊กเพิ่นเข้าไปตัวเน้นตัวเจาะ 63 ไอ้ 36 เนาะค่ะ แต่ว่าเป็นตัวกลับ แต่ว่าเป็นเน้นเป็นเจาะของเพิ่นเนาะค่ะ วิ่งรูดเพิ่นก็เข้าไปสามตัวหนึ่ง เอฟซีของเลขล็อกกิ๊กว่าจังใดค่ะ เอฟซีไผจะตามต่อเตรียมแคปหน้าจอค่ะ ลุ้นต่อกันวันที่ 1 มีนา เลขล็อกกิ๊กค่ะ สาวน้อยหน้ามนคนน่ารัก สาวน้อยหน้ามนคนขยัน ไผจะไปต่อมาตามกัน อย่าลืมแคปหน้าจอค่ะพี่น้อง แคปหน้าจอไว้ไปต่อกับเลขล็อกกิ๊กเนาะค่ะ วันที่ 1 มีนาเพิ่นให้มาแล้ว มาลุ้นกันต่อ แคปหน้าจอไว้แล้วก็ไปหาเบิ่งลอตเตอรี่เนาะพี่น้อง หยิบจับลอตเตอรี่ไว้ มีเวลาหลายมื้อเนาะ เลขล็อกกิ๊กค่ะ วิ่งเพิ่นให้มา 4 กับ 5 สองตัวสี่หางค่ะ 45 57 47 58 สามตัวสามหาง 458 445 547 ค่ะ วิ่งรูดเพิ่นให้ท่อกันเด้อค่ะพี่น้อง เด่นเท่ากัน 4 กับ 5 สายวิ่งสายรูดค่ะ เอฟซีเลขล็อกกิ๊ก พิจารณาจับตามอง เพิ่นเน้นให้ค่ะ สองหาง 45 กับ 58 สามตัวค่ะ เน้นให้สองหาง 458 ค่ะ กับ 445 อ้าว ไผจะไปต่อค่ะ ไปต่อ ใครจะต่อกับเลขล็อกกิ๊กสาวน้อยหน้ามนของเพิ่นเข้าไป วันที่ 16 กุมภาเนาะค่ะ วันที่ 16 กุมภา ไผจะต่อกับเพิ่นก็แคปหน้าจอเนาะค่ะพี่น้อง แคปหน้าจอไว้ แคปหน้าจอไว้ ไปต่อกันวันที่ 1 เนาะ เลขล็อกกิ๊ก เอามาไปต่อค่ะ แคปหน้าจอแล้วเรียบร้อย ไปต่อ เซียนหนุ่ม เซียนหนุ่ม วันที่ 16 กุมภาที่ผ่านมา รัฐบาลไทยของเพิ่น รัฐบาลไทยออก 563 ค่ะ สามตัวบน 07 ล่างค่ะ วิ่งรูดหลุด 7 กับ 0 อยู่คนละหม่องเนาะพี่น้อง อยู่คนละหม่อง บ่เข้าบ่มา ก็บ่เป็นหยังค่ะ กราบขอโทษขออภัยเอฟซี เจ๊ตาเป็นกำลังแรงใจให้คือเก่าค่ะ บ่ว่าเลขจะเข้าจะหลุดเนาะพี่น้อง เป็นกำลังใจให้กันและกันเหมือนเดิมเนาะค่ะ ก็ถึงเอฟซีเพิ่นขาดบ่ได้ที่เพิ่นเข้ามารับชมรับฟังเนาะ มาเป็นกำลังแรงใจให้เจ๊ตาในช่องน้อยๆ มากดไลค์กดแชร์ให้เนาะค่ะ เอา เอฟซีเซียนหนุ่ม เตรียมแคปหน้าจอไว้ค่ะ มาแล้วแนวทางใหม่วันที่ 1 มีนาของเพิ่น วิ่งค่ะ เพิ่นให้มา 7 ตัวเดียว สองตัวหกหาง 07 71 27 37 47 76 ค่ะ สามตัวสามหาง 347 871 627 วิ่งรูดเพิ่นให้ตัวเดียวแล้วก็วงกลมตัวเดียวพี่น้อง สายวิ่งสายรูดพิจารณา เซียนหนุ่ม เอฟซีเพิ่นล้นหลามเด้ค่ะ เซียนหนุ่ม ต้นฉบับเพิ่นอยู่นำล็อกกิ๊กเนาะค่ะ เพิ่นก็ปังๆ มาตลอดอยู่เด้ เซียนหนุ่ม มีเข้ามีหลุดคือว่าล่ะค่ะพี่น้อง เอฟซีเพิ่นจับตามองแล้วแคปหน้าจอไว้เนาะค่ะพี่น้อง ไปลุ้นกันต่อเนาะ เพิ่นให้มาเน้น 71 กับ 27 เด้อค่ะ สองหาง สามตัวเน้นหมดเลย 347 871 627 เพิ่นเน้นให้หมดค่ะพี่น้อง พิจารณา บ่ถึงกับหลายดอกเนาะพี่น้อง เฮาเลือกเอาก็ได้ เอฟซีเซียนหนุ่มเนาะค่ะ ไปต่อ กราบขอบบุญขอบคุณเซียนหนุ่มหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูง แล้วก็ทั้งสี่เซียนเนาะค่ะ เลขล็อกกิ๊ก เซียนหนุ่ม เซียนซุ่ม แล้วก็เซียนจิระค่ะ กราบขอบพระคุณเป็นอย่างสูง รัฐบาลไทยเซียนซุ่มค่ะ วันที่ 16 กุมภาที่ผ่านมา รัฐบาลไทยออก 563 ค่ะ 3 ตัวบน 07 ล่างค่ะ วิ่งรูดเพิ่นเข้าไป 3 อยู่ค่ะ 2 ตัวมา 1 ตัวก็ถือว่าบ่หลุดเนาะพี่น้อง 7 กับ 0 อยู่คนละหม่องเด้อพี่น้อง อยู่ใกล้ๆ กันหนึ่งเด้อ นี่แหม เห็นไหม 0 กับ 7 เซียนซุ่ม 0 อยู่นี่ 7 อยู่นี่ ยืนอยู่คนละหม่องเนาะพี่น้อง บ่กอดคอกันเนาะ ไม่กอดคอกันมาเนาะ กับเซียนซุ่มค่ะ แนวทางรัฐบาลไทยเนาะ ที่ผ่านมาเนาะค่ะ ประวัติเพิ่นให้เบิ่งงวดหนึ่งเนาะค่ะ หนึ่งงวด วันที่ 16 กุมภา เอางวดใหม่มาแล้วค่ะ แนวทางใหม่ วันที่ 1 มีนาค่ะ 1 มีนาค่ะพี่น้อง เอฟซีของเซียนซุ่มเตรียมแคปหน้าจอค่ะ เตรียมพิจารณาแคปไว้อีกหลายมื้อค่ะ เจ๊ตาลงให้ก่อนหลายมื้ออยู่ มีโอกาสไปซ่อมๆ เบิ่งลอตเตอรี่เนาะพี่น้อง ถ้าเฮาชอบเนาะ เซียนซุ่มค่ะ วิ่งรูดเพิ่นให้มา 8 กับ 0 ค่ะ 2 ตัว 6 หาง 38 58 78 30 40 50 ค่ะ 3 ตัว 038 90 940 650 ค่ะ วิ่งรูดเพิ่นเด่นท่อกันค่ะ วงกลมให้ 8 กับ 0 2 ตัวค่ะ 58 กับ 48 3 ตัวค่ะ 038 940 650 วงกลมให้ท่อกันค่ะพี่น้อง เด่นเท่ากันเนาะ เน้นท่อกัน เซียนซุ่ม ไผจะตามต่อกับเพิ่นวันที่ 1 มีนาก็แคปหน้าจอไว้ค่ะพี่น้อง แคปหน้าจอไว้ไปลุ้นกันเนาะ รัฐบาลไทยกับเซียนซุ่มค่ะ 1 มีนา ชอบก็จัด ขัดก็ผ่านเนาะค่ะ เลขทุกตัวก็เป็นเพียงแนวทางเนาะค่ะพี่น้อง รับชมรับฟังเป็นเพียงแนวทาง หลุดได้มาได้เนาะค่ะ ไปต่อค่ะ ไปต่อ เซียนจิระค่ะ เซียนจิระรัฐบาลไทย รัฐบาลไทยประวัติเพิ่นวันที่ 16 กุมภาที่ผ่านมาค่ะ เซียนละ ไทยออก 5 ไทย 563 07 ล่างค่ะ ของเพิ่นวิ่งรูดเข้าไป 7 สายวิ่งสายรูดเข้าไปอยู่ค่ะ 2 ตัวมา 1 ตัวเนาะ วิ่งรูดเพิ่นยังบ่ทันหลุดค่ะ จับตามองเซียนจิระ วันที่ 1 มีนาค่ะพี่น้อง เพิ่นให้มาแล้ว เซียนจิระ ไปต่อกันค่ะ อย่าลืมแคปหน้าจอไว้ กราบขอบบุญขอบคุณเซียนจิระค่ะ ที่แนวทางมาวางทางช่อง วิ่งรูดค่ะ เพิ่นให้มาวิ่ง 0 กับ 5 2 ตัว 4 หางค่ะ 2 ตัว 4 หาง 31 36 15 16 15 16 เอา 3 ตัวคือไปปนอยู่หั่นพี่น้อง โอ้ เจ๊ตา ไปต่อค่ะ กับเซียนจิระ เจ๊ตาเขียนผิดลบแล้วค่ะ เป็น 65 เนาะ 31 36 15 65 ค่ะ แล้วก็ 50 ห้าหางค่ะ ของเซียนจิระ 2 ตัว 2 ตัว 5 หางเนาะค่ะ 3 ตัว 2 หางค่ะ 109 352 วิ่งเพิ่นเด่นให้ทั้ง 5 ทั้ง 0 เด้อค่ะ 0 กับ 5 เด่นเท่ากัน เน้น 31 กับ 15 ค่ะ 2 ตัวเพิ่นเน้นให้ เอ้ย 3 ค่ะ 3 31 กับ 15 กับ 50 3 ตัวเด่นเน้นทั้ง 2 หางค่ะ 109 352 วงกลมให้ทั้ง 2 หางเนาะค่ะ เซียนจิระ แคปหน้าจอค่ะ ชอบกะจัด ขัดกะผ่านเนาะ คลิปนี้เจ๊ตากะรัฐบาลไทย แล้วคลิปนี้เจ๊ตากะจะวางเบอร์โทรที่เอฟซีใหม่หรือเอฟซีเก่าถ้าอยากเข้ากลุ่มเนาะค่ะ อัปเดตอีกแล้ว มาอัปเดตก่อน ช่องน้อยๆ เนาะ กลุ่มน้อยๆ ถ้าเอฟซีอยากเข้ากลุ่มนำเจ๊ตาเนาะค่ะ เข้าไปทางไลน์ เจ๊ตาจะวางเบอร์โทรไว้ แล้วก็เข้าไป เจ๊ตาจะดึงเข้ากลุ่ม เข้าฟรีค่ะ ถ้าอยากได้แนวทาง อยากเห็นแนวทางในกลุ่มเนาะค่ะ ก็เข้าไปทางไลน์ของเจ๊ตาพารวยเนาะค่ะ เจ๊ตาจะวางเบอร์โทรมาอัปเดตแล้วค่ะ หลายๆ คลิปเจ๊ตาก็จะวางไว้ให้ ถ้ามีผู้จะเข้าในกลุ่มของเจ๊ตาเนาะค่ะ คลิปนี้ขอให้พี่น้องโชคดีกับรัฐบาลไทยวันที่ 1 เด้อค่ะ ให้โชคดีกันทุกคน มื้อนี้ก็ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ